내일은 매서운 봄바람에 유의하셔야겠습니다. 서쪽 지역을 중심으로는 강풍 예비특보도 내려졌는데요. 순간풍속 초속 20m 이상, 태풍에 버금가는 강한 바람이 불겠습니다. 강풍 피해 없도록 간판 등 실외 설치물을 미리 점검해 주시기 바랍니다. 내일 오전부터 저녁 사이에는 가끔 비가 오겠는데요. 돌풍과 벼락을 동반하며 내리겠습니다. 예상되는 비의 양은 5에서 최대 20mm 정도고요. 내리는 시간이 길지 않겠고 지역별로 강수량 차이가 크겠습니다. 어제 오후부터 중국에서 황사가 발원하고 있습니다. 황사는 북서풍을 타고 와 내일 비에 섞여 내리겠는데요. 비가 지나고도 우리나라에 영향을 주겠습니다. 바깥 활동할 때는 황사용 마스크 꼭 착용해 주시기 바랍니다. 다음은 자세한 지역별 내일 날씨입니다. 내일 아침 기온 오늘보다 높겠습니다. 청주 12도, 충주 8도, 제천은 5도로 출발합니다. 한낮 기온은 20도 안팎이 예상됩니다. 청주와 충주 20도, 제천 16도, 영동은 22도를 보이겠습니다. 비구름 뒤로 찬 공기가 내려와 모레 아침 기온은 내일보다 큰 폭으로 낮아져 쌀쌀하겠고요. 금요일과 토요일 사이 한 차례 비가 지나겠습니다. 날씨였습니다. 이상으로 뉴스 7 충북 마칩니다. 시청해주신 여러분 고맙습니다.